Halegi go dinner and potelli say Kino Mia hete good or put jigodo. Mia tate puddy met the mua the namaki, you seller, you put your league a dog and nan or qua. No, here he baba mua say no. Mua tate put the jean mon a coat on in me where party jota do a ree. Tate what the blonde, plenino. Party over the ramo, pet the water plenty. Hati di ganina memos hodra sikola awen mo ko se to de ni no awen lu asa se bulu awen hakha ora bat ni no awen somora ora kale yar ga ni no ya hakha ora ko se to de okoni di hakha ora ni mo ta phota li ni jik ni le adu atha ni to o ba yo ni na ta phota li sa ko ka ko la chi chi lo ta na me ke ni Saramut Nina ini Chicabamadi Chicabal leggy suit Talla lepat let to loop out, but they will loop Boado Bratho, did panny. You can lay sound in no. You meet the left any, my dear, the new Tacotalilla do Tavan Penny to Blondino, Patty Moose Holino, away Maddy Lady, away. Come and the water, awake a little, Palota. Penny Bonnie pair with Dera Mugolu, Tackle, Cowder, look. Oh, I look a little to look, poor dope, talk. But you put walk away, he could he heard it, Penny. Now who would that? Now who would Bonnie at the hill hollow? Patty, who? Look at Dena. Naha Cowder paying more. Ali, the Luan that the moon no Oban went to Lodu. Nikle kha ta lup padu pat ho lup pat le tin te o jik le le ni jik le ki le pua le pat le tin le pua phado pat le pua le pat le tin bu no da blong jik sa le he ni yi da wa jik le te mi ma padu ho de pat te wa pat ti o ta le pua do pat ho ni mo pat te da ni mi le ni mo Nedaba had de na sin na sodaba. Don the ba de ote tota sikoba. When na huolo. De loba. You came na yarra, ya hakara or so dodi. La y me ba de game also dodi. Lay o in pamon. That's you a look glowed. The cardiban of yanni. You order you ta uta po, you could blame me le. Penny Bonnie, do put work with the panny. Draw, but sack, draw the neba, sackle. Was who more do the little at that uta paw at that cigarette. Oh, Penny Bonnie, now battle on you. Hold our law. Well, who are running more? I will say that he knew a turn a more a glue a while running. We hold a let. See on the little running with lily. A little animal, say the nickel. Did any clear any more? All lobby lot on here. What lobby lot on one ear? Where Sir Tarok can not wow with ear ye head eye. Did any clearly? Did the tea sap of cop hold not the duval do you want me ballet? Ye had a lobby lot on it. Can they do all about all what an enemy? Ye could say lady. Like it was what I was saying along. Well, Penny Bonnie Moon Ballonino, Moon Ballon Bonnie, Olu. Hunarin, Winarin. What they can do? The Nina in all your height. They the nickel, the tea or tap hole, Dali, not a duva. Me bam new leno. The ye to all about the lobby lot toy, with that in Nino, a fat in Nin Bonnie, no way. They were delaying, you know. Or with Copper throughout a glipa, don't he? Tigsa, cocksa. But telling him, poor at the beginning, you know. Tell a paddle by Tony by me, Henny. Order a casuacusa. The acusuca order with her, Luba, ye do, did the pleba. Me, Tigsa, cocksa, mean through all the robbiness. Tapota little ope, poor did pie, clanny. To all the jolly me, Elena, Louis, can you hit the nickel? Louis,
อยู่ก่อนจะเที่ยนอนมีเดี๋ยวซื้ออ้อนเลยบอกเดี๋ยวเบอร์เบอร์นี่มีบ้านเลยแต่ลูกบ้าอย่าเกิดทีแล้วเขาจะดื้อๆอย่าตัดชีบ้าอย่าตัดตาหัวบ้าเพียงแต่ว่ามือบ้านเราตอนนี้เนาะเวช่วงมันดูหล่อใจเวคอยนี่โอ้เดี๋ยวอันนี้ถ้าอุทับปอเดี๋ยวโอ้เดี๋ยวถ้าซื้อบ้าหล่อนี่เนาะเวอีดีมือฮาร์ลลี่เวอย่าเกิดบ้าหาคุยมีหล่อหล่อเนาะเพียงแต่บอกแต่ว่าตากบ้านเลยขอเลิกสิแต่ทุ่มๆหมอตากบ้านทอดมีลาคีเพียงแต่ว่าเลี้ยงๆๆๆว่าที่ว่าเลี้ยงสิแต่ทุ่มเนาะที่ว่าเลี้ยงทุ่มพลาดด้วยอย่างเพียงแต่ว่าอย่างก็ทอดมีเพียงสิแต่ทุ่มอีกรอบเลยนะเพียงแต่ว่าเลี้ยงทอดไว้แล้วสิคือเนี่ยว่าอุลเลติกดราบุนร้อนเนี่ยว่าชินเอาติกดราบุนแต่นายยังดูขอความเด้อกับบ้านเฮด้าค่ะสักครู่ก็บอกเลยอัดดุดดุดกับบ้านเฮเพียงแต่ว่าเนาะว่าชินเอาขอว่าได้ของถ้าพูดตันอีกเด้อแกเห็นแผ่นดินบ้านเราแผ่นไว้ฉันน่ะชั่วโมงได้แผ่นขอวัสดุตอนนี้เนาะแผ่นดินตาเห็นต่อล้อเนาะตาเห็นต่อปุ๊บปุ๊บปั๊บปั๊บปุ๊บปุ๊บปั๊บปั๊บหมอเลยตาเห็นกลางนี่เห็นต่อว่าอีวันที่มินดันเห็นต่อก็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 วันที่เราไว้เลยทอปพาร์ตี้แต่ดูทอปพาร์ตี้แต่ดูนี่อาเมโอควอร์พาโดพาท้อแต่บ่อยดีดอบายได้ละไปในบ้านเอาไว้เช็ดเอาไว้กลุ่นดิจิกะขาไว้ทอดดีดีดีตอนจิกะอ้อบ้านนี่เพียงเอาไว้เช็ดเอาไว้กลุ่นนี่มั้งเช็ดเอาไว้มาขาไว้ดีทอดดีนี่มั้งเอาไว้ล็อกขี้อัลล็อกขี้บ้านนี่มั้งเอาไว้กอดยันเล่นเอาไว้กอดตัวว้าว้าเอาไว้กอดว่าดีตัวปัตเต้ดีตัวมันได้แล้วก็ชอที่นี่เองเอาไว้กอดไว้ตัวชอที่กอดอีก็ยังทอมีผ่านดูแต่ดูเด้อเอาไว้กอดกอดตลอดเลยเอาไว้ก็ชอบที่กอดก็ชอบที่นี่กอดตัวยันนี่เอ๊ะทอตัวดูจะซีบ้านอ่ะแต่โลบ้าอยากลุกขี้โอ้เลยโอ้ยไอ้ยักขาดแต่เพลียโอ้ดีแต่เพลียก็ขาดโดนแต่เพลียดอกคิดไปแต่เพลียเว้ยเฮียดอกเอาไว้ใช่หรอเอาไว้ดอกเป็นยังไงขาดเอาไว้ได้หรือเปล่าตาโหดอะไรตาดีดอกมึงก่อนนะแต่สีบ้าตาหูบ้านนี่มาเอาตากอดอย่างเลยกูแมวแมวดีต่อตามีเงาะกอดนี่เนื้อทอดดีดีแล้วเมื่อกอดเอาไว้กอดดีต่อเลยก็ชอบที่กอดต่อแค่อีเดียวกอดต่อแล้วตามีเงาะกอดนี่มีอะไรดีเลยพี่นี่บอกตาอีกใครรู้ที่เลยคีบเรื่องนี้แต่นามกี้ที่แฟนมีบ้างยี่กับขาดิขาดเด็ดที่เด็ดที่เด็ดที่กับบ้านดีเพียงแต่ว่าในนอเวสอัตราชีบ้านเนาะเพียงแต่ว่าเฮียดอกลูกที่เพลิดดอกเราเอาไว้ใช้หลอกดอกเว้นมั้งใช้หลอกดอกเว้นบ้านนี้เว้ยขาดเว้ยดีบ้านนี้เพียงแต่ทอดดีนี่นี่จะมึงคอยหรอเอาไว้จะซีบ้าเว้ยหูรักกิ๊กกิ๊กเพียงแต่บ้านนี้เนาะเอาไว้หูรักบ้านของทอดดีนี่เว้ยหูรักบ้านเราเว้ยเตะวยาเล่นเอาไว้เตะตาลูกบ้านกันยองกลัวเอาไว้เตะไปเตะตาไปยกแล้วเตะตาเตะดิเล่นี่บ้านมันนี่นักขัดยาเล่บ้านมันนี่นักขัดยาเล่เนาะเอาไว้เตะว่าตากระตุ้นเพื่อนจะบล้อนี่มั้งพัดที่หมูส่วนนี่น่าหูร้านเลยตาเตะตาเล็กไปก็ยอดกระบาดแหวกผึ่งเข้ามาใส่ยาบุกหลอดเตลุติขีหรือตาพัลลาห้อเนาะเพื่อนจะเอาไว้ชงเราอีตาอยู่กับมาลียาซื้อตาคือเพื่อนยี่เฮบานี่ยี่พ่อยี่ลีได้ผ่านยี่เตียาเลยพัดที่อื้อตั้งเลยบูการ์ดูพัดถอนนี่มันจะบ้านเหลี่ยนี่มันมีเหลี่ยนข้อนี้มันจะบ้านเต็นนาซินนาสุดาดีโมโกนี่ครอบครัวเลยยี่เฮียติดนิกเลยแต่ที่ด้านนอเนี่ยทราบคุณก็พูดจะสับปุยอ่อนเดือดจะเตะบ้าเว้ยจะเตะบ้าเลยที่จะก็จะดูอ่อนเร็วเขาทราบคุณก็พูดพัดยี่เดียวยี่เฮียที่นอดีบ้าชมเลยอ่อนเร็วเขาเว้ยคนนี้เนี่ยยี่เตะทอดเพลย์ไว้เลยตอนนี้เพื่อนยี่เตะบอลนี่เนาะเอาไว้โอ้กี่วันดีนี่โอ้กี่วันว่าชินเอาไว้ซ่อแต่หนักเลยเนาะเพื่อนยี่เอาไว้โอ้เพื่อนที่ขี้นี่เนาะเอาไว้โอ้ตาขี้จู้นี่ตาปองกินนี่บ้าเด็กลีซ่อก็ชอบมาแต่เฮ้เสกว่าเพื่อนยี่บอลเนี่ยเอาไว้ชินเอาโอ้เพื่อนยี่โอ้บอลนี่มาที่จะทุ่นนี่เนาะดีต่อเลยเอาไว้ขุนพันมากรุ๊กรุ๊กรุ๊กกรุ๊กรุ๊กรุ๊กขุนพันไปขุดมาเนี่ยที่ทุ่งบ้านเราขุดมีตัวเลือกไป
เฮ็ดรึมบ่ว่าว่าดีๆเนี่ยตะนามเกอะตะปลีดาบ่ลิซาโออีตะอุตะปออูตะดึกมาซาบุเลวะนาลอเวอะตะอุตะปอคันเพ่นนี่ตะบ่ดิวะโอ้ๆๆติเลมิเซวัวบ่ดิมาเอาเวซิลอดอเวเกกะเลฮิเอาเวซิลอดอเกกะเลฮิบ่นี่เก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 ติเวละฮิกูบ่ดิ เอาเวลาไปรอต่อเอตออบ่าออบ่าซีดนิคเลนซีดนิคเลนต่อตะนักเลนต่อออบ่าออบ่าเอาเวลาไปรอต่อเวเกบ่เนี่ยเวมีเนาะเวมีอะไรฮิปุเอาเวมีเนาะบ่เนี่ยเวมีมีบ้าตามามีบ้าตาบ่าเราเวเกเวพรีซินนอฮอดเราเวพรีซินนอฮอดบ่เนี่ยเนาะเอาเวอีบ่เนี่ยมีบ่มีอะกอเฮอะยอเฮอะอะลุนเดตะกิตะกะชาเวดอตัวเนี่ยเนี่ยบ่อีอย่าได้มีพะแล่นบ่ เดี๋ยวเพนนี่บอลนี่มันกินนี่เนาะอลุนกูกูกูพาเตอร์เป็นตัวเนี่ยเวเปปลื้มเนี่ยเตะตมุ้ยเตะตปลอตัดมันเล็กขี้ปากให้ขี้คู่ขี้เคยป่านนี่เวน่าคู่รอเลยพาร์ตี้กันเนาะเวน่าคู่เลยอัตตาโกปสุโกปซอนเนาะตัวเกลียกว่าเวเนี่ยเป็นว่าเฮกว่ากันบอลนี่ที่เวพาร์ตี้กันนี่ทุลิลุเวตานี่ตาโอ้เวเดเซยเดอลุนี่มีกูกูกับพาร์ตี้กันนี่ว่าโคชูดมอลล์ หลอดเทวีเนาะเลือดเนาะเนี่ยโคชูเนี่ยหลอดเทวีเพนนี่ตบร้อนนี่เนาะเอาไว้เตะน่ะเพื่อกระตุ้นหลอดเตะน่ะจูเตะตมุ้ยเตะตบร้อนอะไรเนาะเพนนี่ตบร้อนนี่พอดูคนว่าโคเตะที่พันนี่เฮ็ดกว่าหรออืมพอเวดูบ้านเราปุ๊กก็บ้านเราอันเลี้ยงเล็กๆฮันนี่อากาศเตะได้ขาดขาดหลอดเลือดต่อตอนนี้บ้านเตะได้ขาดมีเตะวันตัดมาซาดีบ้าไอ้ยาเคนี่ว่าเฮ็กเคนี่ สวัสดีได้เลยลูกโอเวอร์ซีเป็นบอปัดดูพอตัวพอเลือกตุ๊กตาบาดูเตะตาเป็นเตะอัตนาเมกีเอาไว้เต้นเอาไว้เอาไว้น่าเราเอาไว้เลยอัตตาอุตตาปอดะอัตตาสุกเอาเลยอันเดลิคิดเอาไว้มิเตเอาไว้เลยเพื่อว่าเดมิเตอัลเออต่อต่อเดเพนิตาตาเลือกปัวรีทิกโลรีกระเซรีโอ้ดอกจูกจักแค่เลยหรอ นั่นเลยนี่แต่มาเตะนอนมีบ้านเนาะคนนี้ครอบครัวเลยเอาเวนี่มามาเราอาจจะเตะมาเราคนเดียวเอาเวตามมือข้าตาอยู่ตาเปลี่ยนก็รอเลยอันรู้เนาะก็เฮปูรอมาคนนี้เอาเวไม่มีบ้านกว่านี่อ่อนนี่มาเอาเวเตะมีน้อยชาลืออาจจะเกลือปากกินย้อนเลยมามามีสิ่งนี้ตาตื่นเต้าว่าเป็นเนื้อเลยอาจจะกีบุเราเอาเวเตะมือเตะ ปล่อยตาดีอีหลอเนาะอะคนนี่พัฒน์กิจสภาไปกว่าเนี่ยบอกเลยดูเอาไว้ดูบ้านเราอาตาอุโมงค์กับมาตาดีเลยดีไปติดยามาเนาะครอบครัวเลยไปเตะเยี่ยเดี๋ยวเนี่ยเลี้ยงเนี่ยแต่บ้านติดนะจุนนะจุนนะจุนดีเนี่ยเขาบอกเขาบอกเลยเอาไว้น่ารอเอาไว้แล้วตาอุตตาปอคุณนะเขาอินตั้งมาเกี่ยวกับสารดอดีเราเอาไว้กู้สายยามบลานะเก็บไว้ไม่ไปเฮกวันเนาะติดยามาเลยตาอุโมงค์เนี่ยเว้ ก็ตื่นเลยตัดตีหล่อมาไม่มีมากกว่าตาที่ชาเขาเจ้าอ่อนหล่อเกี่ยวร้อนนี่นะเอาไว้ที่วันนี้คนนี้เป็นมีมากกว่าเนาะพัดตีได้ไงเนาะครอบครัวเลยเอาไว้จะดูกันได้ว่าดูโฟตัวกลัวกันรีบอ่ะเนาะเอาไว้หนาล้ออาจารย์ดูยี่โอ้โหตาอุตตะปอยี่ก็ปลีมามือเลยเนาะเอาไว้ชมมุนดูล้ออาจารย์คนนี้เลยคือเอาไว้ที่นี่กี่บ้านเลยตาตะกี้ตัวเดียวที่วันนี้อาจารย์จะมุ่งหาหอดสิ่งนี้เนาะ ดูดีก็เต็มไปอีกคนดีเต็มพักคนดีน้องอันเด็กมองซื้อกว่าตลอดอยู่กันนักแค่มองสมบัติมาพบมาสู่มาสู่คลิปทุกที่ตลอดคนดีน้องอันเด็กนี่ตะกี้